나 있지? 내 인생에 이룬 게 아무것도 없더라. 결혼하게? 어머머, 화! 안 돼, 안 돼, 안 돼. 엄마, 아버지 보면서 느끼는 거 없어? 엄마야! 안 맞아도 나아고 안 맞아. 그럼 연애 한 번 못 해보고. 내가 정말 불쌍하게 생겼어요? 야, 이 새끼야! 누님이 대체 몇이에요? 애초에 게임이 안 돼. 발버둥 쳐봤자 넌 짝툰이야. 화야, 들이받자! 상관없어. 니 멋대로 해봐.